আমি লইয়া আইছি রে বা ফুরত আলীরে। আমার বায় চাইয়া মাফ দিলাও রে বা। স্যার, আমি আপনার কথা রাখতাম পারলাম না, আমি দুঃখিত। হুন ফুরুত আলী, এই, মুড়ামুড়ি করস কিতা? হুন, তোর বউরে কিন্তু আমি শেষ করমু। আর তোর বউরে শেষ করিয়া তোরে কিছু টেকা পয়সা দিমু, তুই আর একটা বিয়া করবে। যা। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, আমারে নেওগি রে, আল্লাহ, আমারে নেওগি। আমার বউ ছাড়া এই দুনিয়াত আমার আর কেউ নাই। আমার বউ রাখি আমারে নেওগি। আমার সুযোগ কিতা করতাম? হুন, হুন, কথা চিল্লাচিল্লি করিস না। ইলা তারে বুঝানি যাইতো নায়। কিলা বুঝাইতা? আয়, ইয়া কইমু নে। এই রে ভাইসাব, ও স্যার, কিতা ডাকলাম, কুনু সময় নিজেও কইতাম পারাম না। আমি ওর বাড়িত গিয়া কুনু কাম নাই, একমাত্র আমার বউরে ভাড়া দেওয়া লাগবো। আপনে আমার লগে আইবেন নি? আমি গিয়া কিতা করতাম বা ফুরুত আলী? তুমরারে কইলাম গাঁও ছাড়িয়া যাওগি, ইও হুনো না। এরে ও স্যার, আর দুখান দিন টাইম দেউক্কা। গার্ডরা তো আমার কথা হুনে না, কুন্তা মানে না। ওইরা বইন দাদার ভিটা ছাড়িয়া যাইতো পারতো না। এক কাম করি, গিয়া দেখি, দরকার অইলে তার পাও ধরিলিমু, পাও ধরিয়া রাজি করাইতে অইবো তো। হুনো, আর টাইম দেওয়া যাইতো নায়, অখনই যাইতে অইবো গাঁও ছাড়িয়া। হুনো, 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 আমার কথা হুনো। তুমার বউর যে চাকরি আছে, ই চাকরির ব্যাপার আমি দেখমু নে, আমি ট্রান্সফার করিয়া দিমু নে। আও। কে ও স্যার? আপনে আমার লগে যাইতে অইবো, আমি তো একলা যাইতে পারতাম না। আচ্ছা, ঠিক আছে, যাও। আইউক্কা। কি এক জাত মানুষ দেখো এবলা। কইলাম দুপুরের সময় বারাইয়া যাইও না, চাইরটা খাইয়া যাও, খাইয়া যাও, না কেউ হুনে কার কথা। কি এমন খবর দিল তাইন যে আমজাদ মিয়া, আর এমন মাথা খারাপ করলো, মাথা খারাপর লাখান করতো নি বারইয়া গেলা। আমার কথাখান যদি মানুষটা হুনতা, তে কুনু দুঃখ আছিল না আমার। আসসালামু আলাইকুম ম্যাডাম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আপনে? ওরকম আমি ভালা আছি। ইয়া আল্লাহ, তুমি কিলা বেটি আইলা? চিনলা কিলা গো? ও তো জিকে জিকে আইছি, জিকাইছি শাবানা ম্যাডামর বাড়ি কুনটা, দেখাইয়া দিলাইলো। ও, ইখান ঠিক আছে, যে স্যারে কইলে যে স্যারে দেখাই দিবা। তা আপনার শরীর ভালা আছে তো? ও গো মাই, আলহামদুলিল্লাহ ভালা আছি। তুমি ভালা আছো? আমি আলহামদুলিল্লাহ ভালা আছি। অইছে গো মাই, গরমর মাঝে উবাইয়া আর ইনো গফ করা লাগতো নায়, ঘরো আও। চা বা শরবত যেতাউ খাও খাইবায়, পরে ভাত উত খাইয়া যাইবায়। জি না ম্যাডাম, আপনার দামান্দর মাথা গরম, বেশি দেরি করা যাইতো নায়, যাইতাম গি। ও বেটি, তুমার যে এলাকাত বিয়া অইছে আমি তো জানি না। আচ্ছা গো মাই, তে তুমার আব্বা আছইন নি বেটি? জি না ম্যাডাম, আব্বা তো নাই। ও, আচ্ছা গো মাই, আমি তো আর জানতাম না যে তুমার আব্বা নাই, মন খারাপ করিও না, কিতা করবায়? আমরা সব গো মাই, ই দুনিয়া তনে একদিন যাইতে গিয়ে। আচ্ছা গো মাই, তে তুমার জামাইয়ে, ও সরি বেটি, দামান্দে কিতা করইন? জি ম্যাডাম, তাইন ব্যবসা করইন। জিকাইলে কুন্তা কইন না, কইন কন্ট্রাক্টরি করইন। ব্যবসা করইন বেটায়, অথচ তুমার গেছে কইন না। আচ্ছা গো সোনালি, তুমার হাজবেন্ডর নাম কিতা বেটি? জি ম্যাডাম, তান নাম অইলো সুনা মিয়া। এলাকায় সবাই তানরে এক নামেউ চিনইন। সুনা মিয়া? ই কিতা কও বেটি? হাছাউ তুমি জানো না নি তুমার জামাইয়ে কিতা কাম করইন? জি না ম্যাডাম, আর আপনে তান নাম হুনিয়া চমকি গেলা কেনে? কুনু সমস্যা নি?